From the beginning. Hit it, boys. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މަސްދަރު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމަކީ ދިވެހިރާއްޖޭގެ ސިޔާސީ، އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ މައްސަލަތަކަށް އަލިއަޅުވާލާ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. މިއަދުގެ މައްސަލައަކަށް އަޅުގަނޑުމެން މި ނަގަނީ ތިލަފުށިން ބޭރުގެ ފަރާތްތަކަށް ނުއަގުގަ ދިގު މުއްދަތަކަށް ބިން ވިއްކުމާ ބެހޭ މައްސަލަ. މީ އަޅުގަނޑުމެން ދައްކަން ޖެހޭ ވާހަކައެއް. މީ އަޅުގަނޑުމެން މިއަދު ވިސްނަން ޖެހޭ ވާހަކައެއް. ވަރަށް ގިނަ ރައްޔިތުން ވިސްނަން ޖެހޭ ކަމެއް. ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ވިސްނަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަނީ މި މައްސަލައާ ބެހޭގޮތުން ވާހަކަ ދައްކާ ވަރަށް މަދު ބަޔަކު ދިވެހިރާއްޖޭގަ އުޅޭ ތަން. އެއީ އަޅުގަނޑުމެން ހިތާމަ ކުރަން ޖެހޭ ކަމެއް. މި ދައްކަނީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ މައި ހަބު، ސިނާއީ މައި ހަބުގަ ދިގު މުއްދަތަކަށް ބޭރުގެ ފަރާތްތަކަށް ނުއަގުގަ ބިން ވިއްކާ ވާހަކަ. ކުޑަ މުއްދަތަކަށް ނޫން، 99 އަހަރަށް. އިއްޔެ އަޅުގަނޑުމެން ފެނިގެން ދިޔައީ މިދިޔަ ސަރުކާރުގަ އޮތްއިރު، މިހާރުގެ ވެރިކަން ކުރާ މި ސަރުކާރު ވާހަކަ ދައްކަމުން ދިޔަ ގޮތް އަޅުގަނޑުމެން ވިސްނާލަމާ. 20 އަހަރަށް ކުއްޔަށް ދޫކުރުމަކީ ވެސް ވިއްކާލުން ކަމުގަ އިއްޔެ މިވަނީ. އަޅުގަނޑުމެން މިއަދު 99 އަހަރަށް ކުއްޔަށް ދޫކުރާތީ އެ ވާހަކަ ދައްކާތީވެ މި ބުނަނީ ނޫނެކޭ، ނޫނެކޭ، ތީ ވިއްކުމެއް ނޫނޭ. ތީ 99 އަހަރަށް ކުއްޔަށް ދޫކުރުމެއް. މީ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމަކީ. އެބޭފުޅުން މިއަދު މި ދައްކާ ވާހަކަ އަޅުގަނޑުމެން ކޮބާތޯ މި މައްސަލަތައް، އަޅުގަނޑު މި މައްސަލަ މި ނަގަންވީ ސަބަބަކީ. ސިނާއީ މައި ހަބުގެ ގޮތުގަ އަޅުގަނޑުމެން މީގެ މިހާރުވެސް މިއޮތީ ތިލަފުއްޓާ ގުޅިފަޅާ. ކޮންމެވެސް ގޮތަކަށް ސިނާއީ މައި ހަބުން ތިލަފުށިން ގުޅިފަޅުން އަޅުގަނޑުމެން ހުރިހާ ވިޔަފާރިތަކެއް އެތާގަ ބައްޓަން ކުރާއިރު އެތާގަ އޮންނައިރުގަ ކޮންމެ ސަރުކާރަކުން ވެސް ޑިންގީއެއްގެ ސިފައިގަ، ބްރިޖެއްގެ ސިފައިގަ، ނުވަތަ ބޯޓެއްގެ ސިފައިގަ ވެސް މާލެއާ ގުޅާލާ މި އަޅުގަނޑުމެންގެ ވިޔަފާރިކޮށް، އަޅުގަނޑުމެން އިޤްތިޞާދު ކުރިއަރުވަން މަސައްކަތް ކުރާއިރުގަ، އަޅުގަނޑުމެންގެ ވިޔަފާރިތަކަށް ވިސްނާ ނުލާ ބޭރުގެ ފަރާތްތަކަށް ކުއްޔަށް ދޫކުރާ ވާހަކަ މި ދައްކަނީ. ކޮބާތޯ އަޅުގަނޑުމެން ދިމާވާނެ މައްސަލައަކީ؟ މިއަދު އަޅުގަނޑުމެން ވިސްނާ ބައްލަވާ. ކޮންމެ ރައްޔިތަކުވެސް އެއްކަލަ ޒުވާނާވެސް 250 ޑޮލަރު ބޭރަށް ގޮސްވެސް މި ހަރަދު ކުރެވެނީ. މި ދައްކަނީ ޑޮލަރު ބޭރަށް ގެންދާތީއޭ ބުނެ، ދިވެހިރާއްޖޭގެ ސަރުކާރުން މި ހިފަހައްޓާފަ ހިފެހެއްޓުމުގެ ވާހަކަ. އެހެންނަމަވެސް، ބޭރުގެ ކުންފުނިތަކުން މިތަނަށް އައިއްސަ ހަމަހަމަ ކަމަކީ އަދި އިންސާފެއް ނޫން. ބޭރުގެ ކުންފުނިތަކާ ދިވެހިރާއްޖޭގެ ކުންފުނިތަކާ ހަމަ އެއް އުސޫލެއްގަ އެއް އަގެއްގަ އަޅުގަނޑު މި ދޫކުރަނީ. އެއީ އިންސާފުތޯ؟ މީ ދިވެހި ކޮންމެ ރައްޔިތު މިއަދު ވިސްނަން ޖެހޭ ކަމެއް. މިކަމާ އަޅުގަނޑު އެބަޖެހޭ ޝަކުވާކުރަން، މިކަމާ އަޅުގަނޑު އެބަޖެހޭ ސަރުކާރަށް މި ޝަކުވާ އުފުލަން. އަޅުގަނޑު މި ދައްކަނީ ކިތައް ޑޮލަރުތޯ އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖޭގެ އިޤްތިޞާދުން ބޭރުވެގެން ދާނީ. މީ މިއަދު ވިސްނަން ޖެހޭ ހަގީގަތެއް. އަޅުގަނޑުމެންގެ ޒުވާނުން ބައްލަވާ. ބޭރުން އަޅުގަނޑުމެން މި ކިޔާ 250 ޑޮލަރު އަޅުގަނޑުމެން ރާއްޖޭގެ އިޤްތިޞާދު ވަރުގަދަ ކުރުމަށްޓަކާ ކުރާ ކަމެކޭ ކިޔާފަ މި ކުރަން މައްސަލައެއް ނެތް. އެހެންނަމަވެސް ބޭރުގެ ފަރާތްތައް ގެނެސް ކިތައް ޑޮލަރުތޯއޭ އަޅުގަނޑުމެންގެ މި ރާއްޖޭން ބޭރުވެގެން ދާނީ؟ މި ތަފާތު ކުރުންތައް އެބައޮތް. ދެން އަޅުގަނޑު ބައްލަމާ ހިނގާ، ތިލަފުށިން ނުއަގުގަ ބިން ދޫކޮށްފި ކަމުގަ ވާނަމަ، މާދަމާ އަޅުގަނޑުމެންނަށް ވާނެ ގޮތް. އަޅުގަނޑުމެންގެ ކުންފުނިތައް، އަޅުގަނޑުމެންގެ މެދު އަދި ކުދި ވިޔަފާރިތައް އަޅުގަނޑު މި އޮންނަނީ ބޭރުގެ ކުންފުނިތަކެއްގެ އަތްދަށުވެފަ، ބޭރުގެ ވިޔަފާރިތަކެއްގެ އަތްދަށުވެފަ އަޅުގަނޑު މި އޮންނަނީ. އަޅުގަނޑު މި ދެވެނީ އިޤްތިޞާދީ ތަޅުދަނޑި ބޭރުގެ ކުންފުނިތަކަކަށް، ބޭރުގެ ގައުމުތަކަކަށް. މާދަމާ އަޅުގަނޑުމެން ވާނެ ގޮތެއް މިއަދުގެ މި ސަރުކާރުން ވިސްނާ ނުލިކަމުގަ ވިޔަސް، މިއަދުގެ ރައްޔިތުން އެބަޖެހޭ ވިސްނަން. މިކަމާ އެބަޖެހޭ ޝަކުވާ ކުރަން. ކީއްވެގެންތޯ މިކަން މި ކުރަނީ؟ އަޅުގަނޑު މި ޝަކުވާ އުފުލަން ނުޖެހޭ ހަމަ އެއްވެސް ސަބަބެއް އަޅުގަނޑަކަށް ނުފެނޭ. ދެން އަޅުގަނޑުމެން ބަލަމާ ހިނގާ، މިއަދުގެ މިހެން މި ސިޔާސަތުތައް ކަނޑައަޅާ އިރުގަ މި ބިން ހޯދުމަށްޓަކާ ދިވެހިރާއްޖޭ ކުންފުނިތައް ކިހިނެއްތޯ މި ބިން ހޯދާނީ؟ އަޅުގަނޑުމެން މި އުޅެނީ މިއަދު ކުޑަކުޑަ ލޯނެއް ނަގަން ވެސް. 20 ބިން 30 ބިން މޯގޭޖް ކުރަން އެބަޖެހޭ އެއްކަލަ ދިވެހިރާއްޖޭގެ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކުން. ބޭރުގަ މި އަންނަ މީހުން ނުޖެހޭނެ. އެމީހުން އެތާގަ ކޮންމެސް 2000 އަކަފޫޓުގެ ގޯއްޗެއް ވިއްކާލާފަ، ނޫނީ މޯގޭޖް ކޮށްފަ، އެމީހުން އެ ލާރި ހިފައިގެން މިތަނަށް އަންނާނެ. އެމީހުންނަށް ލޯން ނެގުމަކީ އެހާ ވަރަށް ފަސޭހަ ކަމެއް، އެހާ އުނދަގޫ ކަމެއް ނޫނޭ. ކަމަށް މިއަދުގަ ރާއްޖޭގަ މިއޮތް ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް ކިހިނެއްތޯއޭ މި ބިންތައް ނަގާނީ؟ ދެން ބޭރުގެ ކުންފުނިތައް މިތަން މި ބިން ކުއްޔަށް ނެގި ކަމުގަ ވިޔަސް، އެމީހުން މިސާލަކަށް އެތާ ކަމެއް ކުރަނީ ނުކޮށް، އެތަން ކުއްޔަށް ދޫކުރަނީ އަގުބޮޑުކޮށް ދިވެހިރާއްޖޭގެ ވިޔަފާރިތަކަށް. އެހެންވެއްޖެއްޔާ އަނެއްކާވެސް މިއަދު ޖީއެސްޓީ ބޮޑު ކުރަމުން، ބޮޑު ކުރަމުން، ބޮޑު ކުރަނީ. އިއްޔެގެ ޖީއެސްޓީ ބޮޑޭ ކިޔާފަ މިއަދު އަނެއްކާ އައިސް 8%އަށް ނަގާލާ މި ބުނަނީ، ރައްޔިތުން އެއްކަލަ ބޮލަށް ފައިން އަރާ މި ބުނަނީ. 99 އަހަރަށް ކުއްޔަށް ދޫކުރަން މީ ހަމަހަމަކަމެއް، ބޭރުގެ ފަރާތްތަކަށް ވެސް ޖެހޭނެ ދޫކުރަން. ދެން އަނެއްކާ އެއްކަލަ އެތަން ކުއްޔަށް ދޫކުރީމާ، ދިވެހިރާއްޖޭ ކުންފުނިތައް އަނެއްކާ ތަކެތީގެ އަގު އުފުލަނީ ނޫންތޯ؟ މީ މި ދައްކާ ވާހަކައެއް. ކޮބާތޯ މިކަމުގެ ބޭރުގެ ގައުމުތަކުން ކަންތައްތައް ކުރާ ގޮތަކީ، އެ ސިޔާސަތުތައް ބޭރުގެ ގައުމުތަކުން ކަނޑައަޅާ ގޮތަކީ ކޮބާތޯ؟ މިއަދުގެ އެމްޑީޕީ ކޯލިޝަންގެ މާ އެކުވެރިޔާ، އެންމެ ގާތް އެކުވެރިޔާ އިންޑިއާ. އަޅުގަނޑު ބަލާލަމާ ހިނގާތޯ. އިންޑިއާގަސް އެބަހުރި އެ ގައުމުގެ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް ފުޅާކުރުމަށްޓަކާ، ވަރުގަދަ ކުރުމަށްޓަކާ، ފައިދާވާ ގޮތަށް، ގައުމަށް ފައިދާވާ ގޮތަށް އެތަންތާގަސް އެބަހުރި. އެމީހުން ވިސްނާނެތާ އެމީހުން ގައުމަށް. އެމީހުން ވިސްނާނެތާ އެމީހުންގެ ވިޔަފާރިތަކަށް. ބަލަ، ރާއްޖޭގެ މި އުޅޭ ސިޔާސީ މީހުންނޭ، ރާއްޖޭގެ މިއަދުގެ މި ސަރުކާރޭ މިތާގެ މި ވިޔަފާރިތަކަށް ނުވިސްނަނީ. އެމީހުން ވިސްނޭ. މިތާގެ ވެރިންނޭ މި ނުވިސްނަނީ. މިއީ މި ދައްކާ ވާހަކައަކީ. މި މީހުން ވިސްނަނީ އެމީހުންނަށް. އެމީހުން ވެސް ވިސްނަނީ އެމީހުންނަށް. އަޅުގަނޑުމެންނަށް ވިސްނާނެ ވެސް ބަޔަކު ނެތް. އެކަމަކު، މި މީހުން ހޮވަން ވެސް މި ޖެހެނީ އަޅުގަނޑުމެން. އެމީހުންނަށް ނޫން މި މީހުން ހޮވަން ވޯޓު ދެނީކީއޭ. މި ސަރުކާރު ހޮވަން ވޯޓު ދެނީ ދިވެހިން. އެކަމަކު ކަންކޮށްދޭންވީ އެއްކަލަ މީހުންނަށް. މިއީ ގޮނޑިކޮއްކޭ މި ކިޔާ، އެ ބަޔަކު މި ކިޔަނީ ގޮނޑިކޮއްކޭ ކޮންމެސް ކަމެއް ވެގެންނޭ. އެހެންވީމަ މީ ވިސްނަންޖެހޭ ކަމަކީ. ބަލަމާ. އެސްޕަޔާ، މުދްރާ، އެމްޖީއެސް، ސީޖީޓީއެމްއެސްސީއޭ ކިޔާ ތަފާތު ނަންނަން ކިޔާ އިންޑިއާ މީހުން އެމީހުން ކުންފުނިތަކަށް ފައިދާވާނެ އެތައް ކަމެއް އެބަ ކުރޭ. މި މީހުން މި ކުރަނީ ކަލޭމެން ވެސް ނަގާހަރޭ މި މީހުންނާ އެއްކަމަ އެއް އުސޫލެކޭ އޮންނާނެ. މީ ހަމަހަމަކަމެއް. ތަފާތު ކުރުމެއް ނޯންނާ މި ސަރުކާރު ވަރަށް ބަރާބަރުވާނެ. އެހެނެއް ނޫނޭ މިވަނީ. ހަމަހަމަ ވާން ޖެހެނީ ދިވެހި ރައްޔިތުންގެ މެދުގައި. ހަމަހަމަ ވާން ޖެހެނީ އިންޑިއާގެ މީހުންނާ ނޫނީ ބޭރު ގައުމުތަކުގެ މިއަންނަ ކުންފުނިތަކާ ދިވެހިރާއްޖޭގެ ކުންފުނިތަކާ ހަމަހަމަވީމަ. އެއީ އިންސާފުތޯ؟ ގަބޫލު ކުރަންތޯ އިންސާފުގަ؟ އަޅުގަނޑު ކަންނޭނގެ އިންސާފު. އަޅުގަނޑު ގަބޫލެއް ނުކުރާނެ އިންސާފު ކަމަކަށް. ހަމަހަމަ ވާން ޖެހެނީ ދިވެހި ރާއްޖޭގެ ކުންފުނިތައް މެދުގަ. އަޅުގަނޑުމެން ކޮންމެ ގައުމެއްގެ އިޤްތިޞާދީ މާހިރުން ގަބޫލު ކުރަނީ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަކީ އެ ގައުމެއްގެ އިޤްތިޞާދީ މާބަދަ ކަމަށް. މާބަދަ ފުނޑާލާފަ މި އުޅެނީ. މި މާބަދާ އެ މާބަދާ އެއްކޮށްލައިގެން މި އުޅެނީ. މީ އަޅުގަނޑުމެން އެއްވެސް ވަރަކަށް ޖާގަ ދޭނެ ކަމެއް ނޫން. ކޮބާތޯ އަޅުގަނޑުމެން އޮތް ހައްލުތަކަކީ؟ މިކަމަށް އޮތް ހައްލު، ފުރަތަމަ ހައްލު އަޅުގަނޑުމެން އެންމެންވެސް މި މައްސަލައަށް ބަލާލީމަ ހައްލު އެބަ އެނގޭ. ބޭރުގެ ގައުމުތަކަށް 99 އަހަރަށް ކުއްޔަށް ދޫކުރެވިގެން ނުވާނެ. އެއީ ފުރަތަމަ ހައްލު. ދެވަނަ ހައްލަކީ ލޯނު ނަގާނެ ފަސޭހަ ގޮތްތަކެއް ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް އަޅުގަނޑު އެބަޖެހޭ ހޯދަދޭން. ނުވަތަ އެ ލޯނު ނުނަގާ އަޅުގަނޑު އެބަޖެހޭ އެތަން ކުއްޔަށް ނަގައިގެން އެ ވިޔަފާރިތައް ފުޅާކޮށް، އެ ވިޔަފާރިތައް ކުރިއަށް ގެންދެވޭނެ ގޮތެއް ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ހޯދަދޭން. ދެން އަޅުގަނޑު ބަލާލަމާ ހިނގާ މިއަދުގެ ޕްރޮޖެކްޓެއް ދިން ކަމުގަ ވިޔަސް، އަޅުމެން ބޮޑެތި ކުންފުނިތަކަށް ޕްރޮޖެކްޓެއް ދިން ކަމުގަ ވިޔަސް، ސީއެސްއާރް އެބައޮވޭ. ސީއެސްއާރްގެ ދަށުން ކޮންމެވެސް ކަހަލަ ކަންތައްތަކެއް އެބަ ޖެހޭ އެ ގައުމަށް ކޮށްދޭން، އެ މުޖުތަމަޢަކަށް ކޮށްދޭން. ކީއްވެތޯ އަޅުގަނޑު ސީއެސްއާރްގެ ދަށުން މި ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް ފުޅާކުރުމަށްޓަކާ، އެ ބިންތައް ނެގުމަށްޓަކާ، ކުއްޔަށް ނެގުމަށްޓަކާ، އެ ވިޔަފާރިތައް ކުރިއަށް ފުޅާކުރުމަށްޓަކާ، އެފަދަ ގޮތްތަކެއް އަޅުމެން ހަދާ ނުދެވެނީ؟ ކޮބާތޯ ސިޔާސަތުތައް ކަނޑައެޅިފަ؟ ކޮން ތާކުން ކިޔަވައިގެން އައިސް އުޅޭ މީހުންތަކެއްތޯ މިއުޅެނީ މިއަދު ސިޔާސީ މިނިސްޓަރުންތަކުގަ؟ އަޅުގަނޑަކަށް ނުފެނޭ އެއްވެސް ކަހަލަ ރަނގަޅު ސިޔާސަތެއް. ރަނގަޅު. މިމީހުންނަށް ސިޔާސަތު ކިޔާދޭން މިތިބެނީ ބޭރުގެ ބައެއް. އެމީހުން ކިޔާދިނީ މީ ރަނގަޅު ކަމެކޭ ކިޔައިގެން އައިސް މިތާގަ މިކުރަނީ. އެމީހުން ކިޔާދޭނީ އެމީހުންނަށް ރަނގަޅަކަށް ނޫންތޯ؟ އަޅުގަނޑުމެންނަށް ރަނގަޅަކަށް އެމީހުން ކިޔާދޭނެތޯ؟ އެހެންވީމަ، އެމީހުން ބުނާ އެއްޗެކޭ ގަބޫލުކޮށްގެން ކޮންމެ މީހަކުވެސް އެތަނުން ކިޔަވައިގެން އައިސް މި ކިޔަވަނީ ކުރިން ކިޔެވި ވާހަކައެއް ނޫން. މިހާރު މީހުން ކިޔާ އެއްޗެއް އައިސް ކިޔެވި ކަމަށް ހަދައިގެން އައިސް އެއްބަޔަކު ޑިގްރީ ނަގަނީ، ޕީއެޗްޑީ ނަގަނީ، އެތަނަށް ގޮސްލާ އައިސް މޮޅެތި ސެޓްފިކެޓްތައް ހޯދައިގެން އަންނަނީ. އެކަމަކު، މިތަނަށް އައިސް މި އެމީހުން ބުނާ ގޮތަށް ކަން ކުރި އެއްކަ މިތާގަ އުޅޭ އާދައިގެ މީހާ ވެސް އެބަ އިނގޭ. މި މީހުން މި ދައްކަނީ ކޮންމެސް ބަޔަކު މީހުން ކައިރި ކިޔައިގެން އައިސް އުޅޭ އެއްޗެއްކަން. ކިޔަވައިގެން އައިސް އުޅޭ ބައެއް ނޫންކަން މީ. ކޮންމެ ބަޔަކަށް ވެސް އެބަ އިނގޭ. އެންމެ އާދައިގެ މީހާ ވެސް އެބަ އިނގޭ މިއަދު. އެއްކަލަ ގްރޭޑް 8 7ގަ އުޅޭ ކުއްޖާ ވެސް އެބަ އިނގޭ މީ އެއްކަލަ އިކޮނޮމިކްސް ޓީޗަރު ކިޔަވާދޭ އެއްޗެއް ނޫންކަން މީނަ މި ކިޔަނީ. މީނަ އެހެން ބަޔަކު ކިޔައިގެން އުޅެން އެއްޗެއް މީ އައީ. އެހެންވީމަ، މިކަންކަމާ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަނީ. ދެން އަޅުގަނޑު ބަލާލަމާ ހިނގާތޯ، މިދިޔަ 5 އަހަރުގަ މި ދައްކަނީ މީ އެމްޑީޕީ ކޯލިޝަން ސަރުކާރުގެ ވާހަކައެއް ނޫން. މީގެ ކުރިން، ކުރީގެ ސަރުކާރުގަ އޮތްއިރު، އިދިކޮޅުގަ އޮތްއިރު، އެމްޑީޕީގެ ރައީސް ދެއްކި ވާހަކަ. ހިނގާ ވީޑިއޯ ބަލާލަން ދެއްތޯ؟ The government of Maldives is very, very heavily in debt to Chinese commercial banks, specifically to the Chinese Exim Bank. Bulk of the loans are structured in exactly the manner that I have just mentioned. I don't see, we don't see this as commercial. We see this as land grab, colonialism, and as human rights. We don't have an issue. We want to see more foreign investments in the Maldives and Chinese investments for that matter. But it must go through transparent tendering processes. It must have a democratic oversight, and we must be able to benefit from these investments. It can't be vanity projects. So, during the last few years, without a single shot being fired, China has grabbed more land than the East India Company had ever done. If I were to take this contract to commercial arbitration, it would be the same as someone in Calcutta taking the East India Company to arbitration. އަޑުއެއްސެވިންތޯ؟ 19. ޗައިނާއިން 19 ރަށް ވިއްކާލި ވާހަކަ، ވިއްކާލަން އުޅުނު ވާހަކަ. ވަރަށް ހިތާމަކޮށްގެން ވާހަކަ ދެއްކީ. ދެން އަޅުގަނޑުވެސް ކޮންމެސް ވަރަކަށް ކަރުނަ އައިއްސި. ވަރަށް ހިތާމަކޮށްގެން. މީ ވަރަށް ބޮޑު މައްސަލައެކޭ. މިކަން އެބަ ޖެހޭ ވިސްނަން. ރައްޔިތުން ވިސްނާށޭ، ވޯޓު ދޭށޭ، ހެޔޮނުވާނޭ ކިޔައިގެން މިއަދު އައިސް ހަމަ އެކަންތަކެއް ނޫންތޯ މި ކުރަނީ. ދިވެހިރާއްޖޭގެ ރަށްތައް ވިއްކުމާ ދެކޮޅޭ، ދިވެހިރާއްޖޭގެ ބިންތައް ވިއްކުމާ ދެކޮޅޭ، މި ހުރިހާ ވާހަކައެއް ދައްކަމުން ދައްކަމުން އައިސް މިއަދު ރަށްތައް ވިއްކަނީ. އަޅުގަނޑަށް ފެނިގެން ދިޔަ ހަމަ މިދިޔަ ފަސް އަހަރުގެ އިދިކޮޅު އޮތްއިރުގަ. އެމްޑީޕީ ކޯލިޝަން މިއަދުގެ އަޅުގަނޑު ކިޔާނީ އެންމެން އެއްކޮށް. އެއީ އެމީހުން އެއްކޮށް އައިސްފިޔާ މި ސަރުކާރު މި ހިސާބަށް މި ގެނައީ. އެމީހުން އެއްކޮށް އައިސް ސަރުކާރަށް މިއޮތީ މި އެއްބަޔަކު އަނެއްބަޔަކަށް މިނިސްޓަރުކަން ބަހަމުން، ސިޔާސީ ވަޒީފާތައް ބަހަމުން ބަހަމުން މި އައީ. މި ސިޔާސަތުތައް ކަނޑައަޅަނީ އެމީހުން އެހެން ބަޔަކު ކިޔާދިން ކަމުގަ ވިޔަސް. އަޅުގަނޑުމެން މި ފެންނަނީ މި މީހުން ކުރާ ތަން، ރައްޔިތުން މި ފެންނަނީ މި މީހުން ކުރާ ތަން. އެކަމަކު ކޮންމެ ބަޔަކަށް ވެސް އެނގޭ ފަހަތުގަ މި އޭ މި ސިޔާސަތެއް. އޭ ތިއެއް ނޫނޭ މި ސިޔާސަތެއް. އެހެންވީމަ އެ ސިޔާސަތު ދޫކޮށްލާ މި ސިޔާސަތަށް މިދަނީ އެހެން ބަޔަކަށް ފައިދާވާ ގޮތަށް. އޭރު ކީ ވަޓް ދަ ފާފު ވާހަކަ. މިއަދު ވަރަށް ގައުމުދެކެ ލޯބިވެގެން ކަރުނައަޅާ، މި ގައުމު ނުވާނޭ ރަށްތައް ދޫކުރާކަށް، މި ގައުމު ނުވާނޭ ތިހެން ވިއްކާލާކަށް ކިޔަމުން ކިޔަމުން އައިއްސަ މިއަދު އެއްކަލަ ގައުމުދެކެ ލޯބިވާ މީހުންނަށް ނުފެނޭ. ތަންތަން ކުއްޔަށް ވިއްކަނީ 99 އަހަރަށް. އަޅުމެންގެ ލައިފް އެކްސްޕެކްޓެންސީއަށް ބަލާލާއިރު 99 އަހަރަށް ދިރިއުޅޭ މީހެއް ވަރަށް މަދު. މާދަމާ އެއްކަލަ މިހާރު މިކަން މި އެމީހުންނަށް ކުއްޔަށް ދޫކުރިއިރުގަ، މި ދޫކުރި މީހުން ތިބޭނީ ދެން ނިޔާވެފަ ކަމަށް ބަލަނީ. ދުނިޔެ ދޫކޮށް ގޮސްދާނެ ކަމަށް އަޅުމެން ބަލަނީ، އަންދާޒާ ކުރަނީ. އެމީހުން އައިސް ބުނާނެ އޭރު ތިމަންމެންނަށް ވިއްކީއޭ. އޭރު އުފަންވެ ތިބި މީހުން ކައިރީގަ ވިއްކީއޭ. އަހަރުމެން ކަލޭމެން އުފަންވިއިރުވެސް ތިމަންމެން ތިބެނީ މިތާގައޭ. އެހެން ވިއްކާފައޭ މިއޮތީ. އެހެން އަހަރުމެންގެ ތަނެކޭ މީ. އެމީހުން ނުފައިބާނެ މާދަމާ. މީ އަޅުމެން ހުއްޓުވަން ޖެހޭ ކަމަކީ، މީ ވަރަށް ހައްސާސް މައްސަލައެއް، ކޮންމެ ރައްޔިތަކުވެސް ވިސްނަން ޖެހޭ މައްސަލައެއް މީ. އެހެންވީމަ މިކަންކަމާ އަޅުމެން ޝަކުވާ އުފުލަންވީ، މިކަންކަމާ އަޅުމެން ވިސްނަންވީ. އަދިވެސް އެއްފަހަރު އަޅުން ދަންނަވާލަން. ހަމަހަމަ ކަމަކީ އަދި އިންސާފަކަށް ނުވެދާނެ. ބޭރުގެ ފަރާތްތަކާ، ބޭރުގެ ވިޔަފާރިތަކާ، ދިވެހިރާއްޖޭގެ ވިޔަފާރިތަކާ އެއްހަމަޔަށް އެއް އުސޫލަކަށް އެތަން ކުއްޔަށް ދޫކުރުމަކީ، ބިންތައް ކުއްޔަށް ދޫކުރުމަކީ އަދި ހަމަހަމަ ކަމެއް ނޫނޭ. ބޭރުގެ ކުންފުނިތަކާ، ދިވެހިރާއްޖޭގެ ކުންފުނިތަކާ އެއް ހަމައެއްގަ އެއް އުސޫލެއްގަ ކުރިއަރުވަން މި ސަރުކާރުން މަސައްކަތް ކުރުމަކީ، ރާއްޖޭގެ ސަރުކާރުން މަސައްކަތް ކުރުމަކީ އަދި އިންސާފެއް ނޫނޭ. އެހެންވީމަ މިކަމަށް އަޅުގަނޑު މި މައްސަލަ އަޅުގަނޑު މި ޕްރޮގްރާމްގަ މި އަލިއަޅުވާލީ. އަދިވެސް އެހެން ޕްރޮގްރާމްތަކުގަ މިއަށްވުރެ ހައްސާސް މައްސަލަތަކަށް އަޅުގަނޑުމެން ބަލާލާ، ތިބޭފުޅުން ހަމަ އިތުރު މައުލޫމާތުތައް ގެނެސްދޭނެ ކަމަށް އުއްމީދުގަ ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް. From the beginning. Hit it, boys.